సబ్స్క్రైబ్ చేయండి మన GVR ఫిల్మ్స్ తెలుగు ఛానల్కి అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయండి మన ఛానల్లో వచ్చే అన్ని ఇంట్రెస్టింగ్ వీడియోస్ మిస్ అవ్వకుండా చూడడానికి. హే హలో గైస్, హౌ యూ ఆల్? హోప్ యూ ఆర్ అబ్సల్యూట్లీ రాకింగ్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ GVR ఫిల్మ్స్ ఇన్ తెలుగు. సో యాక్చువల్గా మనకి హిమాలయన్ తీసుకుని ఆల్మోస్ట్ 2 months అవుతుంది అండ్ ఇప్పటి వరకు మనం ప్రాపర్ బేసిక్ యాక్సెసరీస్ కూడా ఇన్స్టాల్ చేయించలేదన్నమాట దాని మీద. సో ఇక్కడ నుంచి నేను ఏంటంటే ఒక 3 to 4 వీడియోస్ అనేవి కంప్లీట్గా మన హిమాలయన్ మీద ఏమేమి యాక్సెసరీస్ ఇన్స్టాల్ చేయిస్తున్నాను అండ్ కంప్లీట్గా వాటి డీటెయిల్స్, ప్రైజింగ్, ఏది ఎందుకు ఇన్స్టాల్ చేయిస్తున్నాను కూడా నేను మీకు వీడియోస్లో చెప్పడం జరుగుతుందన్నమాట. సో దట్ మీకు డెసిషన్ తీసుకోవడానికి ఒకవేళ మీకు హిమాలయనే ఉంటే మీరు డెసిషన్ తీసుకోవడానికి మీకు హెల్ప్ఫుల్గా ఉంటుంది. అండ్ ఇంకో విషయం చెప్పాలంటే ఈరోజు మనం టుడే వీఆర్ గోయింగ్ టు ఇన్స్టాల్ ఏ క్రాష్ గార్డ్ ఆన్ అవర్ హిమాలయన్ అనమాట. సో క్రాష్ గార్డ్ కూడా నేను ఏది తీసుకుంటున్నాను, ZANA ఒకటి ఉంది మైండ్లో, అండ్ దెన్ నెక్స్ట్ వచ్చేసి రాయల్ ఎన్ఫీల్డ్ స్టాక్ ఇంజన్ గార్డ్ వస్తుంది కదా, సో అది ఇన్స్టాల్ చేయిద్దామా, లేకపోతే చాలా రీసెర్చ్ చేశాను దీని మీద, చాలా వీడియోస్ చూశాను, చాలా మంది ఒపీనియన్ కూడా కనుక్కున్నాను. సో ఏది తీసుకుంటే బెటర్ అని చెప్పి చాలా ఆలోచించాను అనమాట. అండ్ మనకు తెలుసు కదా మన డెసిషన్ ఎట్లుంటుంది, మనం తీసుకున్నామంటే కంప్లీట్గా 100% బ్లైండ్గా ఫాలో అయిపోయేటట్టు ఉంటుంది అనమాట మన డెసిషన్స్ అన్ని. అండ్ మీకు చాలా హెల్ప్ఫుల్గా ఉండేటట్టే, మీకు ఈజీగా డెసిషన్ మేకింగ్ ఉండేటట్టే నేను అలా వీడియోస్ చేస్తాను అండ్ అలాంటి ప్రోడక్ట్స్ తీసుకుంటాను. చాలా రీసెర్చ్ చేసి తీసుకుంటాను అనమాట నేను తీసుకునేవి కూడా, ఎందుకంటే మనం కూడా డబ్బులు పెట్టి తీసుకుంటున్నాం, డబ్బులు ఎవరికి ఊరికే రావు, మన గుండు బాస్ చెప్పినట్టు. అండ్ ఇంకో విషయం చెప్పాలంటే అక్కడ మీకు కనిపిస్తున్నాయి కదా 3 బాక్సులు, ఇంకో బాక్స్ కూడా ఉంది, 4వ బాక్స్ కూడా ఉందన్నమాట. సో యాక్చువల్లీ అన్బాక్స్ చేసేవి మనకి రాయల్ ఎన్ఫీల్డ్ హిమాలయన్ యాక్సెసరీస్ ఉన్నాయి. సో అవన్నీ వెయిటింగ్ అనమాట అన్బాక్సింగ్ కోసం, టైం లేక కొద్దిగా పెండింగ్ పడుతున్నాయి అన్నీ. సో ఒకసారి టైం దొరికింది అంటే ఇప్పుడు కూడా టైం వచ్చేసి మనకి 4:30 అవుతుంది ఇన్ ద ఈవినింగ్. సో ఎండ్ అయితే భయంకరంగా ఉంటుంది అనమాట, బయటికి వెళ్ళనివ్వకుండా. సో అందుకనే ఈవినింగ్ 4:30 ఈ టైం వరకు వెయిట్ చేసి బయటికి వెళ్ళడం అనేది జరుగుతుంది అనమాట. అండ్ ఇంకా చెప్పాలంటే దిస్ ఈజ్ వన్ ఆఫ్ ది వెరీ ఇంపార్టెంట్, ద పవర్ ఆఫ్ ఇంపార్టెంట్ యాక్సెసరీ అనమాట, మనకి లాంగ్ రైడ్లో చాలా హెల్ప్ అవుతుంది. సో ఇది కూడా నాకు వచ్చి చాలా కాలం అయిపోయింది, ఆల్మోస్ట్ 15 to 20 days అయిపోయింది ఇది వచ్చి కూడా. జస్ట్ ఇది ఓపెన్ చేసి చూశాను కానీ దీని గురించి ఒక అన్బాక్సింగ్ వీడియో కూడా చేయలేదన్నమాట. చూసి మళ్ళీ ఎట్లుందో అట్లా పెట్టేశాను. సో ఇటువైపు ఎందుకు చూపించాలంటే ఇటువైపు నా అడ్రస్ ఉంది, కొద్దిగా ప్రైవసీ మెయింటైన్ చేద్దాం. సో అదనమాట స్టోరీ. సో ఇట్లాంటి యాక్సెసరీస్ మనకి రైడ్లో యూజ్ అయ్యేవి చాలా ఉన్నాయి, టూల్స్ అన్బాక్స్ చేసి మీకు చూపించాల్సినవి. అండ్ దెన్ అక్కడ 3 బాక్సులు వెయిటింగ్ వెనకాల, ఇంత కోపంగా చూస్తున్నాయి చూడండి అవి నన్ను. సో ఓకే ఫైన్, ఇవన్నీ మనం అన్బాక్స్ చేద్దాము గోయింగ్ ఫార్వర్డ్ వీడియోస్లో. అండ్ దెన్ మీకు ఒక్కొక్కటి ఎక్స్ప్లెయిన్ చేస్తాను, చాలా ఇంట్రెస్టింగ్గా ఉండబోతున్నాయి వీడియోస్ అన్ని. సో మిస్ అవ్వకండి. ఇప్పటివరకు సబ్స్క్రైబ్ చేసుకోకపోతే మాత్రం ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయండి అండ్ మీకు టైం టు టైం నా వీడియో నోటిఫికేషన్స్ అని వచ్చేస్తూ ఉంటాయి. సో అదనమాట స్టోరీ. సో ఇప్పుడు వెళ్ళిపోయి క్రాష్ గార్డ్ తీసుకుందాము, ఏం తీసుకుందాము, ఎందుకు తీసుకోబోతున్నాను ఏంటి, ప్రతి ఒక్క రీజనింగ్ తోటి నేను మీకు ఈ వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను అనమాట. సో చలో లెట్స్ గో. సో గైస్ మనకు అంతా సెట్ అయ్యి మనం బయటకు వచ్చేసరికి మీరు చూడొచ్చు టైమ్ ఈజ్ 5:10 అయిందనమాట ఇప్పుడు. యా దట్స్ బౌండ్ టు హ్యాపెన్. ఎప్పుడు వెళ్దాం అనుకుంటే అప్పుడు కరెక్ట్ టైంకి మనం స్టార్ట్ అవ్వం కదా. సో ఓకే ఫైన్, జోక్స్ అపార్ట్. ఇప్పుడు మనకి మెయిన్గా మనం హిమాలయన్ బయటకు తీసిన దానికి రీజన్ ఏంటంటే చెప్పినట్టు ఇందాక క్రాష్ గార్డ్ అనమాట. క్రాష్ గార్డ్ ఈజ్ వన్ ఆఫ్ ది మ్యాండేటరీ అండ్ వెరీ యూస్ఫుల్ యాక్సెసరీ ఫర్ ఎనీ బైక్, నాట్ ఓన్లీ ఫర్ హిమాలయన్. నేను అసలు బైక్ కొన్న 10 నిమిషాల లోపల క్రాష్ గార్డ్ పెట్టించే మనిషిని నేను, ఏ బైక్ తీసుకున్నా కానీ. కాకపోతే మన హిమాలయన్కి మాత్రం ఇప్పుడు డిలే అయిపోయింది, ఎందుకంటే ఏదో ఒక పని ఉండడము, మ్యారేజెస్ ఉండడము, సరిగ్గా కాన్సన్ట్రేట్ చేయకపోవడము, 2 లాంగ్ రైడ్స్ కూడా వేసాము. అయినా కానీ మనకి యాక్చువల్గా చెప్పాలంటే ఒక పర్టికులర్ పర్పస్ మీద వెళ్ళాం కాబట్టి యాక్సెసరీస్ ఇన్స్టాల్ చేద్దామన్న దృష్టి రాలేదన్నమాట. అండ్ ఈ ప్రాసెస్లో ఇంకా చెప్పాలంటే మనకి ఫస్ట్ సర్వీసింగ్ కూడా అయిపోయింది బండికి. సో అది ఎంత అయింది, ఏంటి డీటెయిల్స్, ఏమేమి చేశారు అనేది నేను ఒక సపరేట్ వీడియో చేస్తాను. అండ్ అది కూడా వీడియో చేయలేకపోయాను బికాస్ ఆఫ్ దిస్ హ్యాసిల్. మొత్తం అటు ఇటు తిరగడాలు, 2 పెళ్ళిళ్ళు ఉండే అనమాట. సో అన్నిటి వల్ల. అండ్ నౌ కమింగ్ టు ద టాపిక్ ఫర్ ది డే, క్రాష్ గార్డ్. ఇప్పుడు మన క్రాష్ గార్డ్ ఎందుకు అని ఎవరికి చెప్పక్కర్లేదు, అందరికీ తెలిసిందే. ఇన్ కేస్ ఆఫ్ ఏ ఫాల్, బైక్ డ్రాప్ అయినప్పుడు ఏమవుతుందంటే డైరెక్ట్ హిట్ వచ్చేసి మనకి హ్యాండిల్ బార్ అండ్ క్రాష్ గార్డ్ మీద పడుతుంది. ఇంజన్కి, మన బైక్ ట్యాంక్కి దానికి ఏం డ్యామేజ్ కాకుండా ఉండడానికి జనరల్లీ వి గెట్ దీస్ క్రాష్ బార్స్ ఇన్స్టాల్డ్ అనమాట. అదే ఇంజన్ గార్డ్స్, క్రాష్ గార్డ్స్ అంటాం కదా, సో ఇవి ఇన్స్టాల్ చేయిస్తాం. సో దీంట్లో మనకి హిమాలయన్లో వచ్చేసి చాలా ఆప్షన్స్ ఉన్నాయి, అంటే నాట్ ఓన్లీ ఫర్ హిమాలయన్, ఫర్ మోస్ట్ ఆఫ్ ది బైక్స్. రీసెంట్గా BS6 వెహికల్స్లో చూసుకుంటే ఈ టైంలో చాలా వేరియంట్స్ ఆఫ్ క్రాష్ గార్డ్స్, ఇంజన్ గార్డ్స్ అనేవి మనకి కనిపిస్తున్నాయి అన్నమాట మార్కెట్లో. నేను కూడా నాట్ ఓన్లీ దిస్ డే, ఈరోజు కాదు,
చాలా కాలం నుంచి నేను రీసెర్చ్ చేస్తుండే, తీసుకుందాం ఏదో ఒకటి, ఎప్పుడు చూసుకున్నా కానీ మనకి ఏదో ఒక డిలే అవుతుందని చెప్పి తీసుకుందాం అని చూస్తుంటే అది అట్లానే పుష్ అయిపోతుంది. సో ఈరోజు ఎట్లాగైనా కానీ క్రాష్ గార్డ్ అనేది ఇన్స్టాల్ చేయాలి అన్న ఉద్దేశంతో అయితే మనం బయటికి రావడం జరిగింది హిమాలయన్ తీసుకుని. నేను తీసుకోబోయేది కూడా ఐఎమ్ గోయింగ్ టు గెట్ దిస్ రాయల్ ఎన్ఫీల్డ్ స్టాక్ వస్తాయి కదా, దాంట్లో 2 వేరియంట్స్ వస్తాయి మళ్ళీ. వన్ ఈస్ ద బిగ్గర్ వన్ అండ్ ద సెకండ్ వన్ ఈస్ ద స్మాలర్ వన్ అనమాట. సో ఐఎమ్ గోయింగ్ టు గెట్ ది బిగ్గర్ వన్ ఇన్స్టాల్డ్. సో అదొకటి. ఇంకోటి చాలామంది జానా బాగుంటుంది కదా, జానా తీసుకోవచ్చు, లేకపోతే ఇంకా చాలా బ్రాండ్స్ ఉన్నాయి మనకి, అవి తీసుకోవచ్చు కదా అని చెప్పి సజెస్ట్ చేశారు. నేను కూడా కనుక్కున్నాను మార్కెట్లో. సో చాలా వరకు ఏం జరుగుతుందంటే సైజ్ కంపారిజన్ చేసుకున్నప్పుడు జానా అనేది, నేను దీని గురించి మీకు ఇంటికి వెళ్ళిన తర్వాత కూర్చుని డీటెయిల్గా ఎక్స్ప్లెయిన్ చేస్తాను. అసలు ఎట్లా ఉంటుంది, హౌ ఇట్ ఈస్ క్యాలిక్యులేటెడ్ అండ్ మనకి ఎలా ఉంటే సేఫ్ క్రాష్ గార్డ్ అనేది నేను ఇంటికి వెళ్ళిన తర్వాత డిస్కస్ చేస్తాను మీతోటి ఈ పాయింట్స్ అన్ని. ఈ షోరూమ్కి ఫోన్ చేసి అడిగాను, మనం ఎప్పుడు ఏది తీసుకున్నా కానీ కంపెనీ షోరూమ్కి వెళ్ళిపోతాము. కాకపోతే ఇప్పుడు టైం కొద్దిగా కన్స్టెంట్ ఉంది కాబట్టి కుకట్పల్లి షోరూంలో తీసుకుంటున్నాము, హెడ్వే మోటార్స్ అని. అండ్ దీంట్లో ఇంకో కిరికిరి ఏంటంటే మనం ఇక్కడ పార్ట్ కొనాలి, ఇక్కడ క్రాష్ గార్డ్ ఆర్ మనం ఏది తీసుకుంటే అది ఇక్కడ తీసుకోవాలి, అండ్ దెన్ వీళ్ళ సర్వీస్ సెంటర్కి వెళ్ళి ఇన్స్టాల్ చేయించుకోవాలి. ఒకే చోట ఉంటే చాలా బాగుండేది, అలా లేదు కదా. సో తప్పదు. అండ్ అది క్యారీ చేయడానికి ఎవరైనా వస్తున్నారా మనతో అంటే నో, ఏక్ నిరంజన్ అనమాట. సో అందుకనే బ్యాగ్లో బంజీ కార్డ్స్, సో ఇవన్నీ క్యారీ చేస్తున్నాను నేను, అదనమాట ప్రస్తుతం పరిస్థితి. రాంబాబు చెప్పండి సార్. నేను క్రాష్ గార్డ్ గురించి కాల్ చేశాను, హిమాలయన్ది ఇంజిన్ గార్డ్, లార్జ్ ఇంజిన్ గార్డ్. Here we have our crash guard అనమాట, లార్జ్ది. అండ్ దెన్ వీఆర్ ఆల్సో పర్చేసింగ్ వన్ మోర్ థింగ్. అదేంటి అనేది నేను మీకు గోయింగ్ ఫార్వర్డ్ చెప్తాను ఇంకొన్ని వీడియోస్లో, మేబీ నెక్స్ట్ బ్లాగ్లో చెప్పేస్తాను అది ఎందుకు తీసుకుంటున్నా ఏంటి అని కూడా. సో చూద్దాం, ఇక్కడ ఫిట్ చేస్తా అంటే ఫిట్ చేయించేద్దాం, లేదు అంటే సర్వీస్ సెంటర్కి తీసుకెళ్లాల్సి వస్తుంది. అది ఎట్లా క్యారీ చేయాలి ఏంటి అని కూడా. బంజీ కార్డ్స్ అయితే ఉన్నాయి బ్యాగ్లో, బట్ స్టిల్ వీ హ్యావ్ టు సీ అనమాట. అండ్ దెన్ హియర్ వీ హ్యావ్ ది అదర్ ప్యాకేజ్. అవసరం లేదు, దిస్ ఇస్ అదర్ ప్యాకేజ్ ఐ వాజ్ జస్ట్ టాకింగ్ అబౌట్ అనమాట. ఇది ఇన్స్టలేషన్ చేస్తారా ఇక్కడ? ఇన్స్టాలేషన్ ఇక్కడ ఉంది. సో గైస్, ఇది మనం ప్యాక్ చేసింది అనమాట. సో దిస్ ఈస్ హౌ వీ ప్యాక్డ్ ఇట్. బంచ్ కార్డ్స్ తెచ్చి చాలా మంచిదైంది. అండ్ ప్యాకింగ్ అయితే అయిపోయింది. అండ్ పర్ఫెక్ట్, మనోడు కూడా హెల్ప్ చేశాడు అనమాట షోరూంలో ఒకతను. అండ్ దిస్ ఈజ్ హౌ ఇట్ ఈస్ కంప్లీట్లీ ఫిక్స్డ్ టు ద బైక్. ఇప్పుడు మనం వెళ్ళిపోయి చేయాల్సిన తక్షణ కర్తవ్యం ఇన్స్టాల్ చేయించడము. ఒకటి నేనే ఇన్స్టాల్ చేస్తా ఇంట్లో, ఎందుకంటే మనకి ఏదో ఒకటి చేయాలి కదా, చేయకపోతే మనకి చేతులు కాళ్ళు ఊకోవు. అండ్ ఇంకోటి వచ్చేసి ఇప్పుడు చేయించేద్దాం. ఇంకోటి క్రాష్ గార్డ్ అందరికీ తెలిసిందే. ట్రాఫిక్ అయితే కరెక్ట్ మంచి పీక్ టైంలో బయలుదేరాం మనము. ట్రాఫిక్ ఉన్నా లేకపోయినా మనం తిరుగుడే. క్యా బోల్తే ఉత్తాయిచ్. ఇక్కడ బ్లాకేజ్. వాట్ ఈస్ ద బ్లాకేజ్? రీజన్ ఫర్ బ్లాకేజ్ టెంపుల్లో సంథింగ్ ఈజ్ హ్యాపెనింగ్, అందుకే మరి రోడ్డు బ్లాక్. కాకపోతే ఈ టెంపుల్ పక్కనే మనం వెళ్ళాల్సిందనమాట. డైవర్షన్స్ కాంట్ హెల్ప్ విత్ ద డైవర్షన్స్. సో మొత్తం గల్లీలు తిప్పుతుంది, ఒక్క చోట బ్లాక్ ఉండడం వల్ల. మొత్తం అసలు చూడండి, రామ్ గోపాల్ వర్మ గల్లీలు అంటారు చూడండి, ఆ టైప్ ఆఫ్ గల్లీలు అంటారు అనమాట. మొత్తం అట్లుంది పరిస్థితి. ఇటు రూట్ ఉంది కదా, కలుస్తుంది కదా గుడి తర్వాతకి వెళ్తుంది కదా. ఓకే, సూపర్. అబ్బో, ఓకే ఫైన్. మొత్తానికి మనం గుడి అయితే దాటేసినట్టున్నాము. దట్ ఈస్ ఆసమ్. అది ఇక్కడ వరకు బ్లాక్ అనమాట మనకి. అండ్ దెన్ మనం గుడి దాటేసి వచ్చేసాము. సాహసం శ్వాసగా సాగిపో అంటే ఇదే. I've got an itch I can't scratch, I'm missing a piece that completes a whole part of me, an open wound scar to see. Everybody come here, gather round, welcome to the freak show, the best in town.
What the hell's wrong with me? I don't get along with anybody, honestly. I've been living in my own head constantly. Thoughts jumbled round, think I need a new lobotomy.